హాయ్ ఫ్రెండ్స్, వానాకాలంలో వేడివేడిగా పకోడీ వేసుకుని తింటే భలే ఉంటుంది ఫ్రెండ్స్. అందుకే శనగపిండి పకోడీ, ఉల్లిపాయ వేసి సోడా, ఉప్పు, అల్లం వెల్లుల్లి పేస్ట్, కొత్తిమీర, కరివేపాకు అన్నీ వేసి ఎగ్ కూడా వేసి కలుపుకున్నాక సరిపడ ఉప్పు వేసుకుని టేస్ట్ చూసుకున్నాక చక్కగా నీట్గా ఇలాగా బాండీలో వేపుకుంటామే ఫ్రెండ్స్. వెరీ ఈజీ. ఇంటికి చిన్నపిల్లలు అందరూ కూడా హ్యాపీగా తినవచ్చు. ఇది ఒక స్నాక్ ఐటెం లాగా కూడా ఉంటుంది. థ్యాంక్ యూ ఫ్రెండ్స్. షేర్ చేయండి, లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి. నెక్స్ట్ రెడీ అయిపోయినాయి ఫ్రెండ్స్. పకోడీ మా మరిదిగా చేశారన్నమాట. ఇప్పుడు చాలా టేస్టీగా వచ్చినాయి. నచ్చితే లైక్ చేయండి ఫ్రెండ్స్, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.